ގިނަ ވާހަކަތަކެއް ދައްކާކަށެއް ނޫން އަޅުގަނޑު މިރޭ މިތާނގަ މި ހުއްޓުނީކީއެއް. މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. އެހެން ނަމަވެސް، މިކަހަލަ ފުރުޞަތެއް ލިބުނީމާ، ހަނދާންކޮށްލަދޭން ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް އެބަ ހުރޭ. އަޅުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ، އަޅުމެންނަކީ ވަކި ގޮތަކަށް، ވަކި ބައްޓަމަކަށް، ވަކި މިންގަނޑަކަށް ފެތިގެން އުޅެން ޖެހޭ ބައެއްކަން. އަޅުމެން ހުރިހާ ސިފައިންނަކީ ވެސް އެ އުސޫލުތައް ގަބޫލުކުރާ ބަޔަކަށް ވާން އެބަޖެހޭ. ސިފައިންގެ ތެރޭގަ ތިމާ މީހާ ނުރުހޭ ކަމެއް ނޫނީ ތިމާ މީހާ ހިތްހަމަ ނުޖެހޭ ކަމެއް އޮވެއްޖެއްޔާ، އެ ކަމަކާ ދޭތެރޭގަ އެމީހާ އަމަލު ކުރަން ޖެހޭ ގޮތް ވަރަށް ސާފުކޮށް ކަނޑައެޅިފަ އޮވޭ. އެ ދާއިރާތަކުން ނޫނީ އެ ހަރަފަތްތަކުން ގިރާކޮށްގެން އެކަމަށް ހައްލެއް ނުފެނިއްޖިއްޔާ، ދެން އޮންނާނީ މި މުއައްސަސާ ދޫކޮށްފަ ދިޔުން. އޭރަކުން އިތުރު މައްސަލަތަކެއް ނުނިކުންނާނެ. އެ ފުރުޞަތު ހަމަ އަޅުމެން އެންމެންނަށް ވެސް ހުޅުވިފަ މިއޮތީ.